าพของไทบ้านอ่าง หรือว่าบ้านพิษญาติผู้ข้า ว่าง่ายนี่ บ่าวแสน เขยบ้านโพนแดงพี่น้อง เพิ่นมาไถนาเองได้ปีนี้ แต่ก่อนเพิ่นจ้างเขาเจ้าได้ เพิ่นซื้อรถไถใหม่ เพิ่นเลยไถเองเพิ่นว่านี่ เพิ่นไถมันสิคักเพิ่นว่า บ่คือจ้างเขาเจ้าได้เพิ่นว่า จ้างเขาเจ้าหั่น เขาไถบ่อยากคักปานใด แต่เพิ่นนั่นไถเองคัก เบิ่งแล้วก็สิแม่นความเพิ่นเว้าอยู่ดอก คักอยู่ได้ เจ้าของนาไถเองเนาะ มื้อนี้มาผ่านไปบริเวณอ่างเก็บน้ำห้วยหินตาด พี่น้องเลยมาเอาภาพรถไถบ่าวแสนคนหล่อเขยบ้านโพนแดงได้ เอามาให้เบิ่งมาชม เพิ่นไถไฮ่ไถนาเพิ่นได้ ผู้เพิ่นไถเองปีนี้ เพิ่นซื้อรถไถเพิ่นก็คักเอง เพิ่นว่าพอสิหว่านแล้วเพิ่นว่าปีนี้ เบิ่งแล้วยอดบ่ได้เพิ่นว่าได้ บดแล้วก็สิหว่านเลยพี่น้อง ปีนี้เพิ่นสิเฮ็ดนาหว่านได้ อันบ่าวแสนคนหล่อบ้านนาอ่างเขยโพนแดงนี่ ถ้าได้มีโอกาสเอาภาพเพิ่นไถนามาให้เบิ่งมาชมเส้นทางไปบ้านอ่างนั่นเอง ขวามือเพิ่นนี่สิเป็นป่าช้าได้ ป่าช้าบ้านอ่าง มันก็สิมีรถไถน้อย แต่ไกลรถไถน้อยได้ รถไถเดินตาม จอดเทรลเลอร์ จากนั้นเขาเจ้าใช้รถไถเดินตามนะ แต่เจ้านี้อะใช้รถไถของคูโบต้า เอาง่ายๆ นี่ รถไถน้อยเนี่ยย่างนำเด้ ย่างตามหลังนะ แต่รถไถอันสีส้มนี่ขึ้นขับเลย ว่าง่ายๆ สบาย ว่าง่ายๆ นี่ บ่ต้องไปย่างตามหลังคือรถน้อยนั่น รถน้อยเพิ่นสงสัยอันเพิ่นกินข้าวบ่เนาะ สงสัยอันเพิ่นกินข้าวตามเบิ่งนี่ รถไถจอดเลย รถไถอันคูโบต้าอันเวียดย่างขับ นั่งขับ ย่างตามหลัง ว่าง่ายๆ ย่างขับ ตัวนี้นั่งขับ ตัวนั้นย่างขับได้ข้างหน้า ตัวนี้เป็นนั่งขับเลย อยู่ไกลก็เห็นเฮ้ย อยู่ไกลก็ชัดเจนคือเดียว เพิ่นว่าถ่ายไกลโพด เพิ่นเว้า พ่อเลี้ยงคำแสนเขยบ้านโพนแดง เพิ่นว่าถ่ายไกลโพด เพิ่นเว้า ถ่ายไกลก็ซูมได้อยู่ แสน บ่มีปัญหา ถ่ายไกลก็ถ่ายได้ ซูมมาก็ใกล้คือเก่าได้ นี่แหละคือเหตุการณ์ บ่าวแสนคนหล่อเขยโพนแดง เพิ่นไถไฮ่ไถนาได้ เพิ่นสิเฮ็ดนาหว่านพี่น้อง เพิ่นไถเอง เพิ่นว่าเพิ่นไถคักได้ อันจ้างเขาเจ้ามาไถบ่คักหาเพิ่น เพิ่นว่านี่ ก็สิแม่นความเพิ่นเว้าอยู่ได้ ไถเองก็คักแหละ คันแม่นผู้อื่นไถก็บ่คักคือเฮา ว่าอย่างนี้ นี่ก็คือเหตุการณ์บ่าวแสนคนหล่อเขยเนาะ เขยโพนแดง ไถไฮ่ไถนาคัก เพิ่นไถเองพู้น ถอยหน้าเดินหลังอยู่ได้พู้น ขึ้นนั่งขับรถไถสีส้ม คูโบต้า คักคือลาวเว้าอยู่ดอก ขึ้นนั่งขับได้